హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వెంకట్ టెక్ ట్యూబ్ తెలుగు. ఫ్రెండ్స్, ఈరోజు మనం నాయిస్ బ్రాండ్ నుంచి VS402 ట్రూలీ వైర్లెస్ ఇయర్బడ్స్ని అన్బాక్సింగ్ చేసి అలాగే ఫీచర్స్ అండ్ టచ్ కంట్రోల్స్ ఫుల్ డీటెయిల్స్ అయితే చూడబోతున్నాం. సో ఫ్రెండ్స్, మరి వీడియోని ఎండ్ వరకు చూడండి, అలాగే లైక్ చేయండి అండ్ ఇలాంటి మరెన్నో వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ముందుగా ప్రైస్ చూసినట్లయితే నాయిస్ బ్రాండ్ ఈ ఇయర్బడ్స్ని రీసెంట్గా 4000 MRPలో లాంచ్ చేసింది. బట్ నేను ఆఫర్లో 1500 రూపీస్కే పర్చేజ్ చేయడం జరిగింది. ప్రజెంట్ మీరు ఈ పర్చేజ్ చేయాలనుకుంటే మాత్రం అరౌండ్ 2000 రూపీస్లో అమెజాన్లో అవైలబుల్ అయితే ఉందన్నమాట. ఫ్రెండ్స్, ఫస్ట్ మనం దీని బిల్ట్ క్వాలిటీ అండ్ డిజైన్ చూసినట్లయితే ఛార్జింగ్ కేస్ అండ్ ఇయర్బడ్స్ని బ్లాక్ కలర్ మ్యాటీ ఫినిష్ పాలీకార్బోనేట్ ప్లాస్టిక్తో డిజైన్ చేశారు. అండ్ ఫ్రంట్ ఇక్కడ చూసినట్లయితే మనకు ఛార్జింగ్ ఇండికేటర్ని ప్రొవైడ్ చేశారు. అండ్ బ్యాక్ చూసినట్లయితే సి టైప్ ఛార్జింగ్ పోర్ట్ని ఇవ్వటం అయితే జరిగింది. ఫ్రెండ్స్, నెక్స్ట్ ఈ మోడల్లో ఒక గుడ్ థింగ్ ఏంటంటే కామన్గా ఫ్లిప్ టైప్ ఛార్జింగ్ కేస్ని ఓపెన్ చేయాలంటే బోత్ హ్యాండ్స్ని యూస్ చేసి ఓపెన్ చేయాలి. బట్ మనకు ఈ మోడల్లో మాత్రం మనం జస్ట్ సింగిల్ హ్యాండ్తో పైకి స్లైడ్ చేసి ఈజీగా ఓపెన్ చేసుకోవచ్చు అన్నమాట. ఫ్రెండ్స్, నెక్స్ట్ దీనిలో మరొక ఇంట్రెస్టింగ్ విషయం ఏంటంటే ఛార్జింగ్ కేస్ అండ్ ఇయర్బడ్స్లో మ్యాగ్నెటిక్ని ప్రొవైడ్ చేయడం వల్ల మనం బాక్స్ ఓపెన్ చేసినప్పుడు ఇయర్బడ్స్ కింద పడకుండా ఇలా స్టిక్ అయి ఉంటాయి అన్నమాట. నెక్స్ట్ మనం ఇయర్బడ్స్ విషయానికి వచ్చేసరికి ఇయర్బడ్స్ డిజైన్ కానీ ఇన్బిల్ట్ క్వాలిటీ కానీ చాలా సాలిడ్గా ఉందని చెప్పొచ్చు ఫ్రెండ్స్. అండ్ దీని వెయిట్ విషయానికి వచ్చేసరికి ఈచ్ ఇయర్బడ్ 4 grams ఉండడం వల్ల మనం ఎక్కువసేపు వాడినా కూడా మనకు ఎటువంటి ఇబ్బంది లేకుండా చాలా కంఫర్ట్గా ఉంటుంది. అండ్ అలాగే గ్రిప్ కూడా చాలా బాగుంటుంది అన్నమాట. అండ్ నెక్స్ట్ సౌండ్ విషయానికి వచ్చేసరికి మనకు దీనిలో 10mm డ్రైవర్ని యూస్ చేయడం వల్ల బేస్ అయితే సూపర్గా ఉందనే చెప్పొచ్చు. అండ్ లౌడ్నెస్ కూడా ఎక్కువగానే ఉంది. అండ్ ట్రిబుల్స్ విషయానికి వచ్చేసరికి కొంచెం తక్కువనే చెప్పాలి. అండ్ అలాగే వోకల్స్ అయితే చాలా క్రిస్టల్ క్లియర్గా ఉన్నాయని చెప్పొచ్చు ఫ్రెండ్స్. ఫ్రెండ్స్, నాయిస్ VS402 ఇయర్బడ్స్ ఫీచర్స్ అయితే చూసారు కదా. నెక్స్ట్ మనం బ్లూటూత్ కనెక్టివిటీ అండ్ టచ్ కంట్రోల్స్ గురించి అయితే చూడబోతున్నాం. నెక్స్ట్ ఈ మోడల్లో బ్లూటూత్ వెర్షన్ 5.3 యూస్ చేయడం వల్ల మనం బాక్స్ ఓపెన్ చేయగానే ఆటోమేటిక్గా చాలా క్విక్గా పేర్ అవుతుందన్నమాట. నెక్స్ట్ మనం ఇయర్బడ్స్ టచ్ కంట్రోల్స్ గురించి అయితే ఫటాఫట్ మనం చూసేద్దాం. మనం వీడియోని కానీ ఆడియోని కానీ ప్లే చేయాలన్నా పాస్ చేయాలన్నా జస్ట్ మనం లెఫ్ట్ ఇయర్బడ్ని కానీ రైట్ ఇయర్బడ్ని కానీ టాప్లో డబుల్ ట్యాప్ చేసినట్లయితే
వీడియోని ప్లే అవుతుంది. అండ్ అలాగే పాజ్ చేయాలన్నా డబుల్ ట్యాప్ చేసినట్లయితే పాజ్ అవుతుందన్నమాట. అండ్ నెక్స్ట్ వాల్యూమ్ని ఇంక్రీజ్ చేయాలనుకుంటే జస్ట్ మనం రైట్ ఇయర్ బడ్ మీద సింగిల్ ట్యాప్ చేసినట్లయితే వాల్యూమ్ ఇంక్రీజ్ అవుతుందన్నమాట. అండ్ లెఫ్ట్ ఇయర్ బడ్ మీద సింగిల్ ట్యాప్ చేసినట్లయితే వాల్యూమ్ డిక్రీజ్ అవుతుంది. అలాగే నెక్స్ట్ వీడియోలోకి వెళ్ళాలంటే రైట్ ఇయర్ బడ్ మీద లాంగ్ ప్రెస్ చేసినట్లయితే నెక్స్ట్ వీడియోకి వెళ్తుంది. అలాగే ప్రీవియస్ వీడియోలోకి వెళ్ళాలంటే లెఫ్ట్ ఇయర్ బడ్ మీద లాంగ్ ప్రెస్ చేసినట్లయితే ప్రీవియస్ వీడియోకి వెళ్తుందన్నమాట. నెక్స్ట్ మనం రైట్ ఇయర్ బడ్ని 3 times ట్యాప్ చేసినట్లయితే గేమింగ్ మోడ్ ఆన్ అవుతుంది. అండ్ అలాగే లెఫ్ట్ ఇయర్ బడ్ని 3 times ట్యాప్ చేసినట్లయితే మనకు వాయిస్ అసిస్టెంట్ ఆన్ అవుతుంది. వాయిస్ అసిస్టెంట్ అండ్ గేమింగ్ మోడ్ని ఈ మోడల్లో యాడ్ చేయడం నిజంగా స్పెషల్ అట్రాక్షన్ అనే చెప్పొచ్చు. అండ్ ఫైనల్ టచ్ కంట్రోల్స్కి వచ్చేసరికి కాల్ యాక్సెప్ట్ చేయాలన్నా అండ్ కాల్ని ఎండ్ చేయాలన్నా సింపుల్గా బోత్ ఇయర్ బడ్స్లో దేన్నైనా డబుల్ ట్యాప్ చేసుకోవచ్చు. అండ్ కాల్ రిజెక్ట్ చేయాలనుకుంటే మాత్రం 2 seconds లాంగ్ ప్రెస్ చేసి కాల్ని రిజెక్ట్ చేసుకోవచ్చు అన్నమాట. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో యూజ్ అయినట్లయితే ప్లీజ్ లైక్ చేయండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే మాత్రం సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.